안녕하세요. 자동차 짓는 그린게이지입니다. 최종 포장이 끝났습니다. 요거는 특제품인데 저는 40개 들어갑니다. 위에 20개, 밑에 20개. 이렇게 하면은 대충 5.8kg 정도 나오는데요. 박스 무게가 500g입니다. 500g인데 소비자들이 구매를 해서 드실 때는 실용량은 5kg가 되죠. 그런데 제가 여기 뭐 40개 정도 되는 제가 세팅시켜 놓은 거대로 하면은 거의 뭐 한 5.8kg 정도 나가는데요. 그러면 5.5kg를 맞추면은 이상이 없는데 왜 그런 경우가 생기는가 하면은 이게 하나라도 비게 되면은 이 중에 하나가 비게 되면은 이게 차량 이동 중에 흔들리겠죠. 흔들리면은 이 풋과일은 가다가 이게 짓물러질 수가 있어요. 그래서 이제 요즘은 그 지입하는 차량도 농협에 지입하는 차량도 무진동 탑차입니다. 굉장히 까다롭습니다. 그 선정 기준이. 이렇게 해서 이제 저희들이 그 농협에 파레트에 상차를 하게 되면은 지게차로 그 탑차에 올리게 됩니다. 그래서 이걸 뭐 중간 상인들은 또 사서 박스가리 해서 요즘 뭐 자기 능력인지 수완인지는 모르겠지만 인터넷 카페 같은 데 보면은 뭐 2kg 소분해서 팔기도 하고 3kg 팔기도 하고 자기가 생산한 것처럼 그렇게 파는 사람이 많아요. 제가 농락 카페나 이런 데 보면은요. 근데 소비자들께서 아셔야 되는 거는 5.5kg 이하는 절대로 없습니다. 왜냐하면은 그렇게 되면은 경매가가 확 떨어져 버립니다. 단 1g이라도 적게 되는 거는 수치 가격이 엄청난 차이가 나기 때문에 거의 중량이 오버가 됩니다. 그럼 그 액수만큼 농민이 손해 볼 수도 있고요. 또 이제 상인들이 그 내용을 오버된 내용을 알고 경매가를 조금 더 서넣기도 하겠죠. 이제 그런 내용을 이게 일반 소비자분들은 잘 모르시는 것 같아요. 그래서 왕특 같은 경우에는 거의 한 6kg 정도 나가신다고 보시면 돼요. 왕특은 제가 뭐 36개 정도 그렇게 작업을 하는데요. 36개를 했을 경우에 이게 차량을 탈 때 보기 좋게 박스에 포장을 할 때 보기 좋게 하고 또 차량 이동 시 흔들리지 않기 위해서 이걸 최대한 맞추다 보면요 거의 5.8kg에서 6kg 정도 나갑니다. 그래서 농민들 같은 경우에는 거의 1kg 또는 이제 500g, 500g이 되겠네요, 그죠? 500g 같으면은 뭐 개수로는 한 4개, 5개. 근데 이것도 따지고 보면 커요. 우리가 경매 가격은 사지만 실제로 마트 같은데 가보시면 소비자들 구매할 때는 뭐 1kg 단위로 판다든지 그런 경우가 있잖아요, 그죠? 그렇게 보신다면은 이게 전체 양을 따지면 엄청난 양이죠. 예, 오늘은 최종 포장 완료 상태에 대해서 알아봤습니다. 그린게이지였습니다. 감사합니다.